হজরত ঈসা আল মসি অইলা দাউদ নবীর বংশধর, আর দাউদ অইলা হজরত ইব্রাহিমর বংশধর। ঈসা আল মসির খানদানর পরিচয় অইলো হজরত ইব্রাহিমর ফুয়া হজরত ইসাক, ইসাকর ফুয়া হজরত ইয়াকুব, ইয়াকুবর ফুয়া এহুদা আর তান ভাইয়াইন। এহুদার ফুয়াইন ফিরুজ আর জারা, এরার মার নাম তামার। ফিরুজর ফুয়া হাসির, হাসিরর ফুয়া রায়াম, রায়ামর ফুয়া আমিনাদাব, আমিনাদাবর ফুয়া নাহিশ, নাহিশর ফুয়া সেলিম, সেলিমর ফুয়া বোয়াজ, তার মার নাম রাহবা। বুয়াজর ফুয়া উবায়েদ, তান মা অইলা রুত। উবায়েদর ফুয়া ইয়াস, ইয়াসর ফুয়া বাদশা দাউদ। দাউদর ফুয়া নবী সুলাইমান, এন মা আছলা উরিয়ার রাড়ি বউ বাতসেবা। সুলাইমানর ফুয়া রহবিয়াম, রহবিয়ামর ফুয়া আবিয়া, আবিয়ার ফুয়া আসা, আসার ফুয়া জিহুসাফট, জিহুসাফটর ফুয়া উরাম, উরামর ফুয়া উজিয়া, উজিয়ার ফুয়া জুতম, জুতমর ফুয়া আহাজ, আহাজর ফুয়া হিজকিয়া, হিজকিয়ার ফুয়া মানসা, মানসার ফুয়া আমন, আমনর ফুয়া ইউসিয়া, ইউসিয়ার ফুয়া ইয়াকুনিয়া আর তার ভাইয়াইন। ইসরাইল জাতিরে বাবিল দেশো বন্দি করি নেওয়ার বালা এরার জনম অইছিল। ইসরাইল জাতিরে বাবিল দেশো বন্দি করি নেওয়ার বাদে ইয়াকুনিয়ার ফুয়া সালতিয়েলর জনম অইছিল। সালতিয়েলর ফুয়া জেরবাবিল, জেরবাবিলর ফুয়া আবিহুদ, আবিহুদর ফুয়া ইলিয়াকিম, ইলিয়াকিমর ফুয়া আজর, আজরর ফুয়া সাদিক, সাদিকর ফুয়া আকিম, আকিমর ফুয়া এলিহুদ, এলিহুদর ফুয়া আলিয়াজর, আলিয়াজরর ফুয়া মতিন, মতিনর ফুয়া ইয়াকুব, ইয়াকুবর ফুয়া ইউসুফ, অউ ইউসুফ অইলা বিবি মরিয়মর জামাই। বিবি মরিয়মর পেটো হজরত ঈসার জনম অইছিল, এনরে ডাকা অয় আলমসি। অউলাখান হজরত ইব্রাহিম থাকি দাউদ নবী পর্যন্ত 14 সিঁড়ি, দাউদ নবী থাকি বাবিলো বন্দি করি নেওয়া পর্যন্ত 14 সিঁড়ি, বাবিলো বন্দি অওয়া থাকি আলমসি পর্যন্ত 14 সিঁড়ি। ঈসা আলমসির জনম অইছিল অউলাখান, ইউসুফ নামর একজনর লগে বিবি মরিয়মর শাদি ঠিক অইছিল। অইলে তারা একলগে মিলামিশা করার আগেউ আল্লার পাক রুহুর কুদরতি বলে মরিয়মর পেটো হুরুতা আইলো। ইউসুফ আছলা হক মানুষ, মরিয়মর পেটো হুরুতা আছে, ই খবর হুনিয়া তাইন মরিয়মরে মানষর সামনে শরম দিতা চাইলা না। এরদায় মনে মনে ঠিক করলা, লুকাইয়া ই বিয়া ভাঙ্গিলিতা। তাইন যেবলা অলাখান চিন্তা কররা, অউ সময় মাবুদর এক ফিরিস্তায় খুয়াবর মাঝে তানরে দরশন দিয়া কইলা, "ও ইউসুফ বিন দাউদ, তুমি মরিয়মরে শাদি করতে ডরাইও না। তান পেটো যে হুরুতা আইছে, ইতা তো পাক রুহুর কুদরতি বলেউ আইছে। তান ঘরো এক ফুয়ায় জনম লইবা। তুমি ই ফুয়ার নাম রাখিও ঈসা, কারণ ই নামর মানি তরানিআলা। এইন নিজর উম্মত অকলরে গুনা থাকি তরাইবা।" আগর জমানার নবীর মাঝদি মাবুদে যেলা বাতাইছলা, অখান ফলিবার লাগিউ তো ইতা অইবো। মাবুদে বাতাইছলা, হুনো, একজন আবিয়াতি সতী নারীর পেটো হুরুতা আইবো, তাইন এক ফুয়ার জনম দিবা, ই ফুয়ারে ডাকা অইবো ইম্মানুয়েল। ই নামর মানি অইলো, আল্লা আমরার লগে আছইন। বাদে ঘুম থাকি উঠিয়া ইউসুফে ফিরিস্তার হুকুম মাফিক বিবি মরিয়মরে শাদি করলা। অইলে অউ ফুয়ার জন্মর আগ পর্যন্ত তাইন মরিয়মর লগে কুনু মিলামিশা করলা না। সময় মতো অউ ফুয়ার জনম অইলো, তাইন অউ ফুয়ার নাম রাখলা ঈসা।